আসসালামু আলাইকুম everyone and welcome back to my channel. আমি রেহানা আপনারার মাঝে আজকে আবার আরেকটা ভিডিও লইয়া আইছি। অবশ্যই আপনারা তো দেখলা আদিবা বুড়ির কি নাচা ফালা ডান্স। আদিবা বুড়ি যাইতা এখন তান আম্মুর লগে একটা বিয়ার অনুষ্ঠানো। তো বিয়ার অনুষ্ঠানো যাওয়ার আগে আদিবা বুড়ি সাজগুজ করিয়া নিছইন। তো লগে আদিবা বুড়ির আম্মুও সাজগুজু কররা, আর আদিবা বুড়ির দাদুও যাইবা। তো তাইন খুব মজা কররা, তাইন এক এক করিয়া সবগুলা সাজগুজ করিয়া নিরা। এখন নিজর হাতে কি পাখনা বুড়ি নিজর হাতে চুড়ি ফিন্দিলাইরা তানর আতো, আর গালাত ঘড়িও রাখা আছে, ঘড়িও তাইন ফিন্দিবা। তো আদিবা বুড়ি কিন্তু ইবার আইয়া দেখরাম আরো বেশি মুরব্বি অইগেছইন, পাকা অইগেছইন গিয়া। যে মজার মজার মাত মাতইন আদিবা বুড়িয়ে। আর আমি তো খুব খুশি আদিবা বুড়ির মাত হুনিয়া। আর খুবই মায়া, আদিবা বুড়ির লাগি অবশ্যই মায়া থাকার কথা। আমার একটা মাত্র ভাতিজি, আপনারা তো জানইন, আমার লক্ষ্মী একটা ভাতিজি মাত্র। তো তাইন এখন নাচ গান করিয়া, ফালাফালি করিয়া, এখন নতুন কাপড় ফিন্দিয়া তাইন খুব খুশি অইন। নতুন কাপড় ফিন্দা পরে তাইন খুবই খুশি অইন, যে এনজয় করইন। এখন বইয়া, উবাই উবাইয়া চুড়ি ফিন্দিলাইতরা। বিয়াত যাওয়া হুনছইন যেই মুহূর্তে, নতুন কাপড় ফিনছইন যে মুহূর্তে খুব খুশি অইছইন। পরে এক এক করিয়া সব সাজগুজ করিলাইতা চাইরা। ইনো তাইন চুড়ি ফিন্দিছইন, এখন ঘড়ি ফিন্দিতরা। আর কি হাসিতরা, খুশি কররা। কেনে তাইন বিয়াত যাইতা, আর নাচ গান চলের, দেখতা পাররা আপনারা। কমেন্ট বক্সো জানাইবা কমেন্ট করিয়া আদিবা বুড়িরে কার কার মায়া লাগে, বালা লাগে। আসলে ছোট বেবি অকলরে সবরউ মায়া লাগে, বালা লাগে, ঠিক আছে নানি? আমি যতটুকু জানি। আর তাইন এখন তান কাপড় দেখাইরা, তাইন ফ্রক ফিনছইন, ফ্রকটা তাইন দেখাইতরা, তাইন যে খুশি অইছইন। নতুন কাপড় দেওয়ার পরে আদিবা বুড়ি আসলে খুব খুশি অইন, তাইন খুব হ্যাপি অইন। তারপরে চুড়ি ঘড়ি ফিন্দা পরে তাইন আরো বেশি খুশি অই যাইন গিয়া। আর কুনুখানো যাওয়ার কথা হুনলে তো তাইন সাথে সাথে নতুন কাপড় চোপড় ফিন্দিলাইতা বায়না ধরইন। এখন আদিবা বুড়িয়ে কি সুন্দর করিয়া, আমি একটু কইছলাম চুল দেখানির লাগি, চুলও বান্ধা অইগেছে গিয়া, চুল বুঝি বান্ধিয়া দেওয়া লাগবো, চুল ছাড়িয়া রাখা যাইতো নায়, সকলর লাখান তান চুল ওলা বান্ধিয়া রাখা লাগবো, তান চুল লম্বা অইগেছে কইবা। এখন তাইন সাজগোজ করিয়া আর কি সুন্দর করিয়া আটিতরা, সাথে দুইটা ক্লিপও আছে, টায়রাও আছে মাথাত। আর খুব খুশি অইন সাজাইয়া গুজাইয়া দিলে। আসলে ছোট বাচ্চাইন সাজগোজ করাইয়া রাখলে তারা খুশি অইন, সাজগোজ করাইয়া দিলে খুশি অইন, যার কারণে একটার পর একটা ফাল মাররা, লাফ দিতরা খুশিতে। এখন আদিবা বুড়িয়ে তান বুট দেখাইরা, তাইন ফিন্দিলাইছইন একটা রেড কালারর বুট। বুট ফিন্দা পরে তাইন আমারে দেখাইরা, "বড় আন্টি, আমার বুট জুতা সুন্দর নি?" তো আমি গল্প করি করি শুট করিয়া নিলাম। আসলে একটা ব্লগ করিয়া রাখলে যে যা ওটাও আর কি, কুনু কুনু সময় আমি আদিবা বুড়িরে দেখাইতাম পারমু, তাইন বড় অই যাওয়ার কি পরে, ওটাও আসলে আর কিচ্ছু নাই। তো ছোট্ট একটা ব্লগ আপনারার মাঝে লইয়া আইলাম, কিলা লাগলো জানাইবা অবশ্যই। রেহানা ব্লগ চ্যানেলর লগেও থাকবা, আর বালা থাকবা, সুস্থ থাকবা, সঙ্গে থাকবা। আর আজ ও পর্যন্ত, আগামী